ค่ะ สวัสดีค่ะพี่น้อง กะแล้วแต่เจี๊ยบเบิดสุผู้สุคนเนาะค่ะ สวัสดีเช้ามื้อหวยออกเนาะค่ะพี่น้อง ก่อนอื่นกะขอน้อมอนุโมทนาสาธุเนาะค่ะ ในทุกๆบุญที่เจี๊ยบได้ไปเฮ็ดมาเนาะค่ะพี่น้อง ขอให้พี่น้องเอฟซี พี่น้องเบิดสุผู้สุคนเนาะค่ะพี่น้อง มื้อนี้กะให้ถืกเลขเนาะค่ะ สามตัวตรงบนล่างเบิดสุผู้สุคนค่ะพี่น้อง บุญใดที่เฮ็ดมาขอให้ไปหนุนดวงเปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องสายบุญที่เคยร่วมทำบุญสร้างบารมีมานำกันเนาะค่ะพี่น้อง รวยๆเฮงๆค่ะพี่น้อง เย็นนี้ 4 โมงแลงเนาะค่ะพี่น้อง สาธุในทุกๆบุญค่ะพี่น้อง สาธุ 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 มื้อนี้เจี๊ยบกะพาพี่พาน้องเนาะค่ะ มาตั้งจิตอธิษฐานขอพรเนาะค่ะ อยู่วัดถ้ำสาลิกาเนาะค่ะพี่น้อง ตอนนี้เจี๊ยบกะอยู่วัดถ้ำสาลิกาเนาะค่ะ มาทำบุญเพื่อพี่น้อง เพื่อเอฟซีเบิดสุผู้สุคนเนาะค่ะ ผู้ใดที่เป็นหนี้เป็นสินอยู่ก็ขอให้มีโชคมีลาภมื้อนี้เนาะค่ะ มีเงินไปใช้หนี้ใช้สิน มีเงินกลับบ้านสงกรานต์เนาะค่ะพี่น้อง สิ้นเดือนนี้เนาะค่ะ วันที่ 1 เนาะค่ะ งวดนี้กะบ่เท่าใดเนาะค่ะ สำหรับตัวเจี๊ยบเนาะค่ะ แต่วันที่ 1 ที่จะถึงนี้เนาะค่ะ เฮาจะทำบุญเนาะค่ะพี่น้อง สร้างศาลาโน่นนั่นนี่เนาะค่ะ อย่างที่ลงไปในคลิปเนาะค่ะ ซอยหลวงลุงเนาะค่ะพี่น้อง ผู้ใดที่อยากทำบุญกะสามารถติดต่อมาทางเจี๊ยบ หรือว่าติดต่อทางวัดโดยตรงเนาะค่ะ มื้อใดเจี๊ยบไปวัดเนาะค่ะ เดี๋ยวจะถามเลขบัญชีวัดมาให้เนาะค่ะพี่น้อง ทุกสิ่งทุกอย่างขึ้นอยู่กับบุญที่เฮาเฮ็ดเนาะค่ะพี่น้อง ถ้าเฮามีบุญบารมี หลับหูหลับตาซื้อมันก็ถืกเลขเนาะค่ะพี่น้อง แป๊บหนึ่ง ข้างหลังเจี๊ยบก็จะเป็นองค์ปู่ฤาษีหน้าเสือเนาะค่ะ มีพี่น้องเอฟซีหลายท่านเนาะค่ะ ที่ถามเข้ามาเนาะค่ะ ว่าท่านเป็นไผเนาะค่ะ ก็เป็นท่านปู่ฤาษีหน้าเสือเนาะค่ะ อยู่วัดถ้ำสาลิกาแห่งนี้เนาะค่ะ พี่น้องก็จะมีบารมีเนาะค่ะ ของท่านปู่นาคราชเนาะค่ะ พี่น้อง บารมีหลวงปู่มั่นเนาะค่ะ โดยเฉพาะบารมีหลวงปู่มั่นเนาะค่ะ วัดถ้ำสาลิกาแห่งนี้เป็นสถานที่ที่หลวงปู่มั่นได้บรรลุธรรมเนาะค่ะ พี่น้อง โอ้ย เบิ่งงู ป๊าด กายวาจาใดบ่ถืกบ่ควร กราบขอโทษขออภัย ขออโหสิกรรมพี่น้องเบิดสุผู้สุคนเนาะค่ะ ที่แบบรับชมคลิป ณ ตอนนี้เนาะค่ะพี่น้อง คืออยากบอกว่าสถานที่แห่งนี้เปี่ยมไปด้วยโชคลาภเนาะค่ะ ผู้ใดที่มักเสี่ยงโชคเสี่ยงลาภต้องมาสักครั้งหนึ่งเนาะค่ะพี่น้อง รับรองว่าแบบเจ้ากลับไปเจ้าสิแบบชีวิตเปลี่ยนจากหน้ามือเป็นหลังมือเลยพี่น้อง คือที่สุดในเรื่องโชคลาภเนาะค่ะ ผู้ใดเป็นหนี้เป็นสินก็สามารถมาขอแนวทางโชคลาภต่อองค์เทพเทวาสิ่งศักดิ์สิทธิ์ ณ สถานที่แห่งนี้ได้เนาะค่ะพี่น้อง อย่าลืมเนาะค่ะพี่น้อง ก่อนที่เฮาจะขอพรใดๆก็ตามแต่เนาะค่ะ อย่าลืมเมตตาค่ะ เมตตาต่อเพื่อนมนุษย์ด้วยกัน เมตตาต่อดวงจิตดวงวิญญาณ เมตตาต่อองค์เทพเทวาสิ่งศักดิ์สิทธิ์เนาะค่ะ บางเรื่องบางอย่างที่เฮาแนมบ่เห็นเนาะค่ะพี่น้อง ที่เรามองไม่เห็นมันมีอยู่จริงเนาะค่ะพี่น้อง อย่าลืมว่าโลกทิพย์โลกวิญญาณทุกสิ่งทุกอย่าง มันควบคู่ขนานกันมาเนาะค่ะ กับโลกมนุษย์ของเฮาเนาะค่ะ ความเชื่อความศรัทธาไผมันเนาะค่ะ ใดๆก็ตามแต่ มื้อนี้ก็ขอให้พี่น้องเอฟซี พี่น้องเบิดสุผู้สุคนเนาะค่ะ โชคดีร่ำรวยมากด้วยโชคลาภเนาะค่ะ เดี๋ยวเย็นๆเจี๊ยบจะพาพี่พาน้องเนาะค่ะ ไปตั้งจิตอธิษฐานขอเพิ่งบารมีเนาะค่ะ หลวงปู่โหง บารมีปู่นาคราช ในถ้ำนาคาเนาะค่ะพี่น้อง เสียงกะค่อนข้างบ่ค่อยจะมีปานใดเนาะค่ะ เนื่องด้วยอาการสุขภาพหลายๆสิ่งหลายๆอย่างเนาะค่ะพี่น้อง เดี๋ยวต่อไปนี้เจี๊ยบกะจะพาพี่พาน้องเนาะค่ะ ทำบุญแล้วกะอธิษฐานจิต อธิษฐานจิตตามวัดวาอาราม ตามสถานที่ต่างๆ ที่เฮามีบุญสัมพันธ์ที่ได้ไปทำบุญเนาะค่ะพี่น้อง กะขออนุโมทนาสาธุบุญเนาะค่ะ กับทุกๆท่านค่ะ ที่เคยร่วมเคยสร้างเคยเฮ็ดบุญมานำกันค่ะ โชคดีค่ะพี่น้อง โชคดีค่ะ รวยๆค่ะ